হনকিয়ে যদি কলমা ফরিবার সতি লা ইলাহা ন হইয়েরে, লা ইবারে যদি ন টানে, সুরল্লাই এদ্দে তালল্লাই মিলিবল্লাই কি হইয়ে? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আঁই নিজর হানে ফুন্নি দে। গাড়িত গরি গরি লই যার গই। কি হইয়ে দে? লা ইলাহা ন হয়। লা ইলাহা, লা ইবা ন টানে। লাম আলিফ ইবারে টানিলে অর্থ এক রহম, ন টানিলে আরেক রহম। অনে আশ্চর্য গরিবান। এক্কা গরি টানানি ন টানানি লই হদ্দুর অর্থ পরিবর্তন অর। যদি হনিকে এভাবে কলমা ফরে, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ব্যতীত, আল্লাহ ছাড়া আর হনো মাবুদ নাই, উপাস্য নাই, অর্থ অইবো দে এইল্লা। লাওয়া যদি ন টানে, ঢুলর আওয়াজর লাই এদ্দো, ইন কি হয় যে, এনগরি গরি লারে দে, ইনল্লাই মিলিবল্লাই যদি এন হয়, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ফুনতে গম লাগের, হল্লো লরের, ইয়ানর দ্বারা অইয়ে কি, লা ইলাহা ন টানিয়েরে ফইল্লে অর্থ দে, অবশ্য অবশ্যই আল্লাহ ছাড়া আরো মাবুদ আছে। নাউজুবিল্লাহ ন হইবান না ওয়া? ইয়ে ইমান আছে নাকি ইয়ে? ন মাতো। আল্লাহ ছাড়া অইন্য মাবুদ আছে হইলে ইবার ইমান থাইবো না? তইলে কলমা যারা জানে, ইতারাও বিকৃতি গরের, আর হতুন আছে দে ইতারারে কলমা ফইত্তে হইলে, "ও তুঁই মুসলমান না?" হদে, কলমা ফরছ, হদে, "লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু।" ইন কি ফইল্লি দে? ইবা তো মুসিবতর দোয়া। হদে আঁই মুসলমানে কলমা ন জানি দে, ইয়াত্তু বড় মুসিবত আর কি, এতল্লাই ইবা ফরি দিয়ি দে। ইয়ে অইল নিয়া? এতল্লা উগ্গা মানুষ ইমানদার অইবল্লাই হমপক্ষে ছওয়ান জিনিস বিশ্বাস গরা ফরিবো। হওয়ান জিনিস? এই ছয় জিনিসর বিশ্বাস যিবাত্তু যত মজবুত অইবো, ইবা তত বড় ইমানদার। আর ইমান ছাড়া, আমল ছাড়া যদি অনে আল্লার হাঁছে গেইয়ন দে অয়, এব্বেরে বারবার নির্বাচিত মন্ত্রী, বারবার নির্বাচিত প্রেসিডেন্ট, বারবার নির্বাচিত এমপি, বারবার নির্বাচিত চেয়ারম্যান, বেগ্গিন উপাধি অনত্তুন আছে, কিন্তু ইমান আমলর যদি ঘাটতি থাহে, আল্লার আদালতত অনে একজন আসামি ছাড়া আর কিছু ন। দুনিয়ার হনো পরিচিতি আল্লার আদালতর মইধ্যে চলিতো ন, হনো পরিচিতি। এডে ইমান আমল ন থাইলে ডাইরেক্ট আওলাদে রসুল অইলেও জাহান্নামত দিবো দে আল্লায়। ডাইরেক্ট মাঝদি তম ছাড়া। ইয়া তার আওলাদে রসুল চাইদে 54 তম, 56 তম, মাঝদি 54 তম আছে। ইবা ডাইরেক্ট তম ছাড়া। কি? হযরতে নূহ আলাইহিস সালাতু ওয়াস সালামর ফুয়া কেনান। ডাইরেক্ট সন্তান। ইমান নাই, আমল নাই, আল্লায় বাফরে জন্নত দি, ফুয়ারে জাহান্নামত দি। এমনকি নূহ আলাইহিস সালামে আল্লার হাঁছে দুয়াও গরি গিয়ে, "ও আল্লাহ, অনে হইয়ন দে আঁর পরিবার পরিজন যারা আছে, ইতারারে অনে বাঁচাইবান বুলি, আঁর ফুয়াবো বাঁচঅ না।" আল্লাহ হদ্দে কি? قال يا نوح إنه ليس من أهلك إنه عمل غير صالح فلا تسألني ما ليس لك به علم إني أعظك أن تكون من الجاهلين. হযরতে নূহ আলাইহিস সালাতু ওয়াস সালাম নিজর সন্তান কেনানরে বাঁচাইবল্লাই আল্লার হাঁছে যেত্তে দোয়া গরি গিয়ে, إن ابني من أهلي, ও আল্লাহ, কেনান অইয়ে দে আঁর সন্তান, আঁর ফুয়া, ইবা আঁর পরিবারর একজন, অনে আঁর পরিবাররে বাঁচাইবান হইয়ন, আঁর ফুয়া বাঁচন না। আল্লাহ হদ্দে, ও পয়গাম্বর নূহ, ইবা ডাইরেক্ট আওলাদে রসুল ঠিক আছে, কিন্তু ইবাত্তুন নবীর তরিকা নাই, ইমান নাই, আমল নাই। ইমান আমল ন থাইলে ডাইরেক্ট নবীর সন্তান অইলেও আমি আল্লায় জাহান্নামত দিয়ুম, নাউজুবিল্লাহ। জাহান্নামত দিয়ে নে ন দে? আবার তার বিপরীত, ফুয়া ইমানদার, বাফ কাফের। ফুয়া ইমানদার, বাফ কাফের। যেন নাকি ইব্রাহিম আলাইহিস সালাম ফুয়া, বাফ অইয়ে দে আজর। ইবা মূর্তি বেচিতো দে বানাই বানাই, খোদা বেচিতো দে বাজারত। ইয়ারা যেন শীতকালে হঅর বদলি, আরবর মইধ্যে খোদা বদলিতো। মানে শুক্কুরবার দিন যে খোদার এবাদত গরিবো, শনিবার দিন ইবার আর ন গরিবো, আর উগ্গোর গরিবো দে। বদলি বদলি। আজর অইয়ে দে কাফের, আজরর সন্তান অইয়ে দে ইব্রাহিম। ইমান আছে, আমল আছে সন্তানত্তুন, ইমান নাই, আমল নাই বাফত্তুন। আল্লায় সন্তানরে জন্নত দি, বাফরে জাহান্নাম দিবো। هنر بنما اگر داری نه گوهر، هنر بنما اگر داری نه گوهر، گل از خار است ابراهیم از آزر. چون کنعا را طبیعت بی‌هنر بود، پیمبرزادگی قدرش نیفزود. এতল্লাই সবচেয়ে বড় গুরুত্বপূর্ণ হাম অইয়ে দে নিজর ইমান যিয়ান আছে ইয়ানরে রক্ষা গরন। ইমান অইয়ে দে বেশি দামি সম্পদ। এতল্লাই ইমানরে ধ্বংস গরিবল্লাই যুগে যুগে যেই ষড়যন্ত্র অইয়ে, মানুষরে ইমান হারা গরিবল্লাই, সম্পদ যেন দামি, এই সম্পদ ধ্বংস গরইন্যা অফরাধ ইনও বড় অফরাধ। হমপক্ষে ছওয়ান জিনিসর বিশ্বাস থাআ ফরিবো ইমানদার অইবল্লাই। হওয়ান? ছওয়ান। 1 নম্বর, আল্লাহর প্রতি বিশ্বাস। 2 নম্বর, ফেরেশতাগণের প্রতি বিশ্বাস। 3 নম্বর, আসমানি কিতাবসমূহের প্রতি বিশ্বাস। আসমানি কিতাব মানে ইয়ত একটু তফসিল আছে। আল্লাহ আসমানত্তুন যত কিতাব ফাটাইয়ে, শুধুমাত্র কোরআন শরীফ ব্যতীত, কোরআন শরীফ ছাড়া আর সমস্ত আসমানি কিতাব বেগ্গুন বিকৃত অই গিয়ে, পরিবর্তন অই গিয়ে। আল্লাহ যেভাবে ফাটাইয়ে, এভাবে কোরআন শরীফ ছাড়া আর হনো কিতাব নাই। এতল্লাই ইয়ত বিশ্বাস গরা ফরিবো দে শুধু কোরআনরে। বর্তমান যুন কিতাব আছে ইহুদি অলর হাঁছে, খ্রিস্টান অলর হাঁছে, উন আসমানি কিতাব ন, উন ইতারার বানাইয়া কিতাব। ইতারা এডে পরিবর্তন গরি ফেলাইয়ে। শুধু পরিবর্তন ন অয় দে উগ্গুয়া কিতাব, 1500 বছর পূর্বে যেভাবে নাজেল গরি গিয়ে, আমেরিকাত যিবা, রোজানত অইবা, রাশিয়াত অইবা, বর্মাত অইবা, তামাম পৃথিবীর মইধ্যে এক, হনো অক্ষর নুক্তা জের জবর বেশ কম ছাড়া একটা কিতাব জমিনত আছে, ইবা অইয়ে দে কোরআন শরীফ। তইলে ইমানদার অইবল্লাই আল্লাহর প্রতি বিশ্বাস, ফেরেশতাগণের প্রতি বিশ্বাস, আসমানি কিতাবসমূহের প্রতি বিশ্বাস। 4 নম্বর, নবী রসুলগণের প্রতি বিশ্বাস। নবী রসুলর বিশ্বাস মানে নবী রসুল সম্পর্কে হম আজ হম, হমপক্ষে তিন্নান আকিদা মৃত্যু পর্যন্ত অন্তরত রাখবে নবী রসুল সম্পর্কে। 1 নম্বর, সমস্ত নবী আজীবন বেগুনাহ, নিষ্পাপ, মাসুম। আর সমস্ত নবী আজীবন নিষ্পাপ, হনো গুনাহ নবী অইবার আগেও নাই, নবী অনর ফরেও নাই, হনো নবীত্তু গুনাহ নাই। 1 নম্বর, নবী সম্পর্কে বিশ্বাস থাআ ফরিবো দে হনো নবীত্তু কি নাই? গুনাহ নাই। নম্বর 2, সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যাগই। নবী অল এন্তেকালর সাথে সাথে আবার কি অই যাগই? আঁরার নবীও এন্তেকাল অইয়ে, কিন্তু এহন মৃত নাকি জীবিত? এডে বেগ্গুন ওয়াবি নে? মাতো না ওয়া। গেইল দিবো দে আর নইলে। মৃত হইলে মাইর ফাড়া ফেলাইবো, এডে ঘুম যাইতে পাইত্তা ন। এতল্লা আঁরা হইদ্দে, আঁরার নবী মৃত ন, জীবিত, হায়াতুন নবী, জিন্দা নবী। আঁরার আকিদা কি? আঁরার নবী জিন্দা নবী। ইয়ে অইলে এক্কা গেইল ন দে ফান, আল্লাহ তৌফিক দোক। আমিন হঅ না। এনে অইলে হইবো দে ইতারা নবীরে মরা হয় দে না, ইয়ে মরা হইয়ে নে, জিয়াতা হইয়ে দে। আঁরার নবী মৃত নে জীবিত? জীবিত। কেনে বুঝিলাম? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من صلى علي عند قبري سمعته، ومن صلى علي نائيا أبلغته، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, তোঁয়ারা যদি টিঁয়া হরচ গরি, ফইসা হরচ গরি, Visa passport ready গরি, দূরত্তুন বিভিন্ন দেশত্তুন আমি নবীর রওজায়ে পাকর সামনে আইয়েরে যদি থিয়াইয়েরে, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আমি নবীরে যদি এভাবে সালাম দঅ, সামি'তুহু, আমি নবী নিজর হানে ফুনি। সুবহানাল্লাহ। তইলে নবীরে যদি হনিকিয়ায় এডে রওজায়ে পাকত যাইয়েরে সালাম দিলে, নবীয়ে নিজর হানে, ন মাতর, ফুনে, ফুনিয়েরে জোয়াবও দে বলে। সুবহানাল্লাহ। আবার, ওয়ামান সাল্লা আলাইয়া নাইয়ান উবলিগতুহু। দূরত্তুন, কোতোয়ালি কুনাত্তুন, রওজান গইরাত্তুন, হাটহাজারিত্তুন, মাদারসাত্তুন, ফুরা পৃথিবীর যে হনো অঞ্চলত্তুন উম্মত আঁর হাছে যদি দরুদ ফরিগিয়ো দে অয়, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হনকিয়ে যদি দূরত্তুন দরুদ শরীফ পাঠ গরি গিয়ো দে অয়, যিবায় পাঠ গরি গিয়ো, 1 নম্বরত ইবার নাম লেইবো, 2 নম্বরত বাফর নাম লেইবো, 3 নম্বরর মইধ্যে যেই জাগাত ফরি গিয়ন জাগার নাম লেইয়েরে, ইন বেগ্গিন আল্লার ফেরেশতা অলে লিস্টি গরিয়েরে, লিস্টি বেগ্গিন বলে প্রত্যেক সোমবারে এবং বিশিদবারে আল্লার পয়গম্বরর রওজায়ে পাকত যাই নির্ধারিত ফেরেশতা অলে জমা দিয়ে। সুবহানাল্লাহ। তইলে বুঝা যার দ্বীনর দ্বারায় আঁরার নবী রওজায়ে পাকত মইধ্যে মরা, জিয়াতা, জীবিত। আরেক্কান প্রমাণ অইয়্যে দে, হদে নবী জীবিত দেই, নবী দুনিয়াত জীবিত তাইলে যেভাবে নবীর বৈঠকত, নবীর মজলিসর আদব রক্ষা গরা ফরে, ঠিক তেমনি ভাবে বর্তমান যিয়ান রওজায়ে পাকর এরিয়া আছে, ইয়ানর আদবও এহন বেগ্গুনত্তুন আদব রক্ষা গরনান ফরজ। এই জাগা ইয়ানর দাম হদ্দুর? রওজায়ে পাক যিয়ান এরিয়া আছে, ইয়ানর দাম হদ্দুর? হদে আল্লার আরশ আজিমত্তুনও বেশি। সুবহানাল্লাহ। পাকিজাতর আজ আরশ বরি জান্নাতে ফেরদৌস। পাকিজাতর আজ আরশ বরি জান্নাতে ফেরদৌস। আরামগাহে পাকে রসুলে আরবি হ্যায়। আরামগাহে পাকে রসুলে আরবি হ্যায়। আয় জায়েরে বাইতে নববী ইয়াদ রহে ইয়ে। বেজাবেতা ইহা জুনবিশে লব বেআদবি হ্যায়। বেজাবেতা ইহা জুনবিশে লব বেআদবি হ্যায়। আহিস্তা কদম, আহিস্তা কদম নিচি নেগাহ পস্ত হু আওয়াজ। খাবিদা ইহা রুহে রসুলে আরবি হ্যায়। খাবিদা ইহা রুহে রসুলে আরবি হ্যায়। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজায়ে পাকত গেলে যারা যাইয়েরে জাগা ইয়ানর আদব বুইজ্জে ইতারা হঅদ্দে, ওয়াডে গেলে ইক্কে ন চাইবা, চকুরে মিক্কে রাইবা, উচ্চ আওয়াজে হতা ন হইবা, খুব এব্বে নরম ভাবে আঁড়িবা দে। কিয়া? হদে জাগা ইয়ানর দাম আল্লার আরশ আজিমত্তুনও বেশি। সুবহানাল্লাহ। তইলে ইনর দ্বারা বুঝা যাদ্দে, আঁরার নবী মৃত নবী নয়, আঁরার নবী মুর্দা নয়, আঁরার নবী এন্তেকাল অইয়্যে ঠিক, কিন্তু এন্তেকাল অনর সাথে সাথে আবার জীবিত অই গিয়ে। আবার কি অই গিয়ে? এহন আছে দে বর্তমান মৃত নে জীবিত? তইলে 1 নম্বর নবী সম্পর্কে বিশ্বাস, সমস্ত নবী আজীবন নিষ্পাপ, বেগুনা, হনো গুনা নাই। 2 নম্বর নবী সম্পর্কে বিশ্বাস, সমস্ত নবী এন্তেকালর সাথে সাথে জিয়াতা অই যায়গই। শুধু আঁরার নবী নয়, সমস্ত নবী। 3 নম্বর, এন্তেকালর সাথে সাথে জীবিত অইয়েরে ইক্কে ন বেড়ায়, রওজায়ে পাকত থাহে। ইক্কে ন দুঁরে, হডে থাহে? রওজায়ে পাকত থাহে। শুধু এক্কান দিনল্লাই বেগ্গুনরে এক জাগাত আনি ফেলাইল আল্লায়। হঁত্তে? ওই হুজুর মেরাজত গেইল দে, বেগ্গুন সমস্ত নবী অলরে আল্লায় অর্ডার দিয়ে দে, আজিয়া সমস্ত নবী অলর ইমাম, সমস্ত নবী অলর নবী, তোঁয়ারা বেগ্গুনর নবী আজিয়া উপস্থিত অর, আজিয়া আরশে আজিমর প্রধান অতিথি অর, তোঁয়ারা বেগ্গুন ইবার এস্তেকবালল্লা বাইতুল মুকাদ্দাস যঅগই। এই দিন ইবা ছাড়া আর সব সময় সমস্ত নবী অল হডে তাহে দে, রওজায়ে পাকত, নিজ নিজ রওজাত মইধ্যে অবস্থান গরে, ইক্কে ন বেড়ায়। চাইও ন বেড়ায় না, চিয়ার এক্কা হালিরে আইয়েরে, ও এডে আইস্যে আল্লার ইয়া, 2 কেজি জিলাপি লইয়েরে এডে লই ন আইস্যে। হুজুর রওজায়ে পাকত মইধ্যে আছে। রওজায়ে পাকত আছে। তইলে ইয়ার নবী সম্পর্কে হগান আকিদা অইল দিয়া? তিন্নান। 1 নম্বর, সমস্ত নবী আজীবন নিষ্পাপ বেগুনাহ। 2 নম্বর, সমস্ত নবী এন্তেকালর সাথে সাথে আবার জীবিত অই যায়গই। 3 নম্বর, জীবিত অইয়েরে ইক্কে ন বেড়ায়, আপনা আপনা কবর মুবারকত, রওজা মুবারকত মইধ্যে কি গরে? অবস্থান গরে। তইলে নবী রসুল অলর প্রতি বিশ্বাস, ইয়ান 4 নম্বর বিশ্বাস ইমানদার অইবার লাই। 5 নম্বর তকদির। ভালা হারাফ যা কিছু অয়, ইন তকদিরর ভালা হারাফ আল্লার পক্ষত্তুন। এই বিশ্বাস ইয়ান রাহন, তকদির ন বদলে। তকদির দুই প্রকার, হদিন আছে দে বদলি যায়গই, আর হদিন আছে দে ন বদলে। তকদিরে মুবরম, তকদিরে মুআল্লক, এইল্লা দুই প্রকারর আছে। হদিন তকদির আছে দে ইন বদলে, পরিবর্তন অয়। যেন নাকি হাদিস শরীফর মইধ্যে আছে দে, তকদিররে হনো কিছু পরিবর্তন গরিত ন ফারে, শুধু দোয়ায় ফারে। لا يرد القضاء إلا بالدعاء। তকদির পরিবর্তন ন অয়, কিন্তু হাঁ, দোয়ার মাধ্যমে আল্লায় তকদিরত্তু পরিবর্তন গরি দে।